ఎవరైనా తుమ్మినప్పుడు కొందరు చిరంజీవ బ్లెస్ యూ అని అంటారు. ఎందుకలా అంటారు? అలా అనడం నమ్మకమా, శాస్త్రీయమా? దీని గురించి మనం ఈరోజు తెలుసుకుందాం. తుమ్మినప్పుడు 2 అసాధారణమైన ప్రక్రియలు జరుగుతాయి. ఆ ప్రక్రియలు ఏంటో తెలుసా? మొదటిది కళ్ళు మూయడం, రెండవది కొన్ని సెకండ్ల పాటు గుండె ఆగిపోవడం. పుట్టినప్పటి నుండి చనిపోయేంత వరకు గుండె పనిచేస్తూనే ఉంటుంది. మనము ఏమరపాటున ఉన్నా, నిద్రలో ఉన్నా, స్పృహలో ఉన్నా, లేకపోయినా కోమాలో ఉన్నా, ఆఖరకు బ్రెయిన్ డెడ్ అయినా గుండె తన పని చేసుకుపోతూనే ఉంటుంది. తుమ్మినప్పుడు మాత్రమే ఆగిపోతుంది. ఈ విషయాన్ని మన పెద్దలు ఎప్పుడో తెలుసుకొని ఉంటారు. గుండె ఆగితే మరణమే కదా అంటే కొన్ని సెకండ్ల పాటు మరణించడం అనేది శాస్త్రీయం. శుభం పలికినా అశుభం పలికినా పైన ఉండే దేవతలు తదాస్తు అంటారనేది మనకున్న గట్టి నమ్మకము. ఆ శాస్త్రీయాన్ని ఈ నమ్మకానికి జోడిస్తే మనకు సరైన జవాబు దొరుకుతుంది. చచ్చినవాడు తుమ్మడం అసాధ్యం అని కొందరంటారు. ఎవరైనా సరే చస్తే గాని తుమ్మలేరు అనేది శాస్త్రీయం. అందుకే చాలామంది తుమ్ముని అశుభ సూచకంగా భావిస్తారు. మీకు కనుక నా వీడియో నచ్చితే లైక్ చేయండి అండ్ ఎలా ఉందో కామెంట్ బాక్స్లో చెప్పండి. మీ ఫ్రెండ్స్ కూడా తెలుసుకోవాలి అనుకుంటే నా వీడియోని షేర్ చేయండి. మరియు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోవద్దు. Thanks for watching. Thank you so much. Bye bye.